니가 말해요 지성호 니가 말하면 되지 왜 나한테 시키는데? 너 못 피어난 줄 알아? 너야말로 그대로야 나 만나서 힘들고 지친다 너 혼자 애쓴다 너만 숨만 키고 너만 피 말라 너 지금 옛날에 하던지 똑같이 하고 있잖아 나야말로 너랑 같이 있으면 뭘 어떻게 될지 모르겠어 니가 나 다시 만나서 후회하고 있을까봐 그것 때문에 숨도 제대로 못 쉰다 그때도 너는 니 생각밖에 안하잖아 니 서운한거 니 힘든거 니 혼자 노력하고 발버둥치고 있는거 니 눈에는 니 밖에 안보여 너만 힘들어 니 그 잘난 생각때문에 나야말로 미칠거 같아 그니까 니가 말해 니가 말해 헤어지고 싶으면 니가 말해 헤어지고 싶으면 니가 말해 이제 찌끗찌끗하니까 니가 말해 여사지러가 니가 말하나 니가 말해 니가 말해보자 그니가 말해 벌려도 다시 빼자 너랑 털래 너는 니가 말해 그러는 걸까